네, 이제 에어컨 실내기 처리 하러 왔어요. 네, 아까 요 밑에를 못했죠. 자, 네, 여기까지 해놨고 여기도 여기까지 해놨어요. 자, 해보겠습니다. 일단 실리콘이 붙을 수 있게 깨끗하게 만들어 볼게요. 지금 지저분한 것들 샤시 쪽도 그럴 거거든요. 네, 어떻게 깨끗하게 만들어 놓고 이사 보겠습니다. 네, 샤시를 한 땀 한 땀 깎고 있습니다. 여기까지 깎았어요. 이렇게 깨끗하게 만들기 위해서 샤시 깎고 콘크리트 깎고, 이게 보통 일이 아니에요. 여러분들이 생각하듯이 쉬운 일이 아닙니다. 지금 깎고 있어요. 이제 돌아 앉아가지고 요 반 또 깎을 겁니다. 힘들어요, 되게.